ที่ 5 ครับ วันที่ 6 เขาจะมาฮอดนี่ล่ะ ช้างสิมาก่อน ช้างมาก่อน มาก่อนจะประมาณ 5-6 วัน ครับ ครับผม นมัสการครับพระอาจารย์ ผมคือจึงแนมหน้าแนวนั้น ก็แนมเบิ่ง บ่เคยเห็นลายมือเนาะ ครับ เป็นจั่งใดเลข เป็นจั่งใด อาตมาก็ไปเอาช้าง แต่ว่ากลับมาอาตมาว่าจั่งใดล่ะ มันคิดว่าเลขตัวนี้นะ เลขงวดที่แล้วผิดเด้ ไปลงเอายังดี ฮะ ไปลงเอางวดที่แล้วได้ อ๋อ อันนี้บ่ได้ลง 394 ฮะ อันนี้คืออาตมาไปเอาช้างมานะ อ๋อ มันเห็นเมื่อวานล่ะ ตอนเอาเงินให้ช้างนี่นะ อ๋อ อาตมาก็ นั่นแหละ บ่ ไอ้งวดบ่ทันได้ฝันแม่นบ่นี่ มันก็ฝันอยู่ฮะ มันจำบ่ได้ ฝันแล้วจำบ่ได้ จำบ่ได้ เมื่อคืนนี่ก็พักอยู่ประมาณบ่พอชั่วโมงหรอกวะ คืน 5 ทุ่ม เฮ็ดหยังอยู่คือบ่พักบ่ผ่อน อยู่นี่ล่ะ กลับมาก็ไปภูสิงห์ ออกจากภูสิงห์มาก็ค่ำแล้ว ครับ ก็อยู่นี่ล่ะ แต่ว่ามันก็คิดไปเรื่อยๆ เนาะ ครับ มันก็เลยบ่ได้พักผ่อนเพียงพอนะ แต่ว่าเลขตัวนี้อาตมาก็คิดไว้แล้วล่ะ อ๋อ คือว่ามันมาเห็นกับช้างนะ อ๋อ ช้างนี่อยู่นี่ละ อยู่ 24 นี่ อยู่ ตชด. ถนน 24 24 แม่น ก็อาตมาไปจับไอ้นั่น จับช้างเมื่อวาน เมื่อวาน เมื่อวานนี่ละ ไปจับช้าง ไปจับช้างอยู่สุรินทร์นั่นแหละ เออ เห็นตัวเลข เห็นเลขนี่แหละ หมาย เป็นตาหมานแท้ล่ะพระอาจารย์ โอ้โห แล้วก็ช้างนั้นอยู่ในรูป มีอยู่นั่น ในโทรศัพท์ จับช้างเห็นเลข เออ ก็ปกติก็บ่ค่อยคุ้นเคยกับช้างปานใด ย้านอยู่ฮะ แต่ว่า ย้านอยู่ ไปจับไปบายมันนะ อ๋อ ไปบายหัวมันนะ บ่อน ครับ ไปเอามือไปบายหัวมัน แม่น เลขมันขึ้นในหัวเลยบ่พระอาจารย์ แม่น ใน ก็เอิ้นบ่แม่นหัวมันเนาะ อิหยังมันมา ไอ้งวงมัน เออ งวงมันน่ะ โอ้ มันก็มาจับนะ จับมันก็มาบายนะ ครับ อันนี้บ่อนอาตมาจับนั่นล่ะ ครับ เออ มันเห็นอยู่ในรูปนั่น เขาเขียนไว้บ่หรือจั่งใด เขาบ่ฮู้แล้ว เขาบ่ได้เขียนไว้ดอก ช้างมันอยู่ในป่าเนาะ แต่ว่าไปจับมันเห็นนะ เห็นตัวเลข เห็นผู้เดียวหรือว่าเห็นหลายคนครับ เขาโยมนี่ก็ไปหมดตัวเมื่อวาน โอ้ แต่อาตมาเนี่ยเห็นผู้เดียว แต่อาตมาบ่ปาก อ๋อ เออ อาตมาก็มาเลย เห็นคนเดียว มา เห็นผู้เดียว มาล่วงไปภูสิงห์เลยนะ ครับ เออ บัดนี้อาตมาก็เห็นเลข แต่ว่าเลขเขาบ่เขียนไว้ตัว เขาบ่ได้เขียนไว้ ตัวใหญ่บ่พระอาจารย์ ช้าง บ่ ไอ้เลขแหม ที่เห็นน่ะแหม เลขอยู่ในหูว่าตัวเลขน่ะเนาะ มันก็ตัวจำเฮาเขียนธรรมดา เออ เห็นสามตัว เห็นสอง สามตัว เห็นสามตัว เห็นสามตัวเลย สามตัว ห่วย เท่านั้นล่ะ โอ้ เห็นตัวนี้ คนเขียน ใส่ อ๋อ 9 8 นี่ มาไปจับเห็นจังซี่ล่ะ เท่านี้ นี่ เลขมันขึ้นอยู่ในงวงช้าง ในอิหยังนั่น เออ งวงช้าง เออ นั่นล่ะ เขาเอิ้นอิหยัง เออ ไปจับเบิ่งในไอ้นั่น ในอิหยัง ในโทรศัพท์โยมถ่ายไว้ก็ฮู้ตัว แต่ว่าหากบ่เห็นดอก แต่ว่าอาตมาสิเห็นนะ เออ อาตมาไปจับ โยมนั่นแหละ ถ่ายรูปเมื่อวาน ครับ แต่อาตมาไปจับ บ่อนอาตมาจับแล้วสิเห็นเลขตัวนี้ อ๋อ ตัวสีใดครับอาจารย์ ตัวสีแดง สีแดงบ่แดงบ่คักดอก บ่แม่นว่าแดงจึ่ง บ่จึ่งครึ่ง แดงอยู่แต่ว่าบ่จึ่งครึ่ง เออ มันบ่ถึงขนาดนั้น เออ กำลังสิว่าจึ่งครึ่ง เออ บ่แม่น เออ มันบ่ออกจึ่งครึ่ง เออ นั่นล่ะ เม็ดเดียวนี่พระอาจารย์ เท่านี้ล่ะ เห็นเท่านี้ อ๋อ เมื่อวาน ครับ ปากกาผมเขียนใหม่นี่ครับอาจารย์ โอ้ เลขงามคักว่ะ จักว่าเลข บ่ อาตมาก็บ่ฮู้นะ แต่ว่าเห็นจังซี่ จักเลขลาว เลขอิหยัง เลขอิหยัง ครับ ครับ เลขไทย เออ อาตมาก็บ่ฮู้ ว่ามันเห็นลักษณะแบบนี้ อาตมาไปจับ เนาะ เมื่อวานในโทรศัพท์เนี่ย ใส่แล้วเอาโทรศัพท์มาเบิ่งสิ ให้โยมเบิ่ง เออ เอาโทรศัพท์มาเบิ่ง โทรศัพท์ มันสิเห็นบ่ล่ะตัวเลข แต่ว่าอาตมาจับนี่ อาตมาได้เห็นผู้เดียวล่ะ ครับ กดเบิ่ง กดบ่อนหลวงตาถ่ายรูปบ่ กดบ่อนถ่ายรูปให้หลวงตา โทรศัพท์ โทรศัพท์ อาตมาปกติบ่ค่อยคุ้นเคยกับช้างนะ ย้านนำบ่ครับ โอ้ ย้านหมด ย้านเท่านั้นแหละ นะครับ พอบ่ได้ไปจับ ไปอันนี้ก็เลยไปจับ มื้อครั้งนี้แหละเมื่อวาน ครับ จับก็เห็น โอ้ โทรศัพท์ เออ จะ เออ นั่น โอ้ย น่ะ หาย โอ้ นี่บ่ครับ แม่น เดี๋ยวผมตีมันก่อน ตี เออ ไปจับ คือจึงตีวะ เดี๋ยวให้เบิ่งก่อนหน่อย โอ้ เดี๋ยวผมขอเบิ่งก่อนเด้อ อ๋อ เบิ่งโลด เบิ่งก่อนหมู่ มาหลายคนคือจึงเบิ่งคนเดียว เอาให้พระอาจารย์ถือดีกว่ากัน โอ้ โอ้ ช้างนี่ตัวใหญ่ครับ ครับ เลขตัวนี้แหละ เห็นเลขตัวนี้เลย เห็นตัวนี้แหละ สามตัว ว่า โอ้ ช้างตัวใหญ่แฮง ใหญ่แหละ ช้าง เอิ้นช้างหยัง อ้วน ช้างตัวเถิก โอ้ย ตัวอีหยัง เอิ้นช้าง ช้างดอ เออ ช้างดอ ช้างหยัง ช้างดอ เออ นั่นนี่ ช้างสองเพศ เอ้า โอ้ ช้างสองเพศ ครับ มีนะบ่ มีอยู่บ่ มีครับ เอาแล้วเอาไปช้างมาเบิ่ง เขาเอิ้นช้างสีดอ ช้างเป็นตัวทั้งตัวเมียตัวผู้สิบ่ครับ อาตมาก็บ่ค่อยฮู้จักดอกว่ามันตัวเมียกับตัวผู้ ช้างสองเพศ แต่เจ้าของช้างเขาว่าสองเพศ ไอ้ออกพรรษานี่เพิ่นสิมาซอย แม่น เพิ่นสิมาซอยอยู่วัดนี่แหละ ออกพรรษาจนแล้ว งานกฐินเพิ่นละจั่งได้กลับ ครับ ใครอยากเห็นช้างสองเพศก็มาเด้อ วันที่ 7 แม่นบ่ครับ วันที่ 7 วันที่ 6 มาถึงวัด ครับ วันที่ 7 ออกพรรษากับวันที่ 9 กฐิน อ๋อ นะ ครับ มาอยู่วัดนี่แหละ ครับ อ๋อ ไอ้นั่นเบิ่ง เอาเขียนวันที่ใส่นำแหน่ เดี๋ยวเขาสิ เอาเขียนโลด เอาตัวนี้ไปเลย หึ ตัวนี้ไปเลย ครับ เออ นะครับ ง่ายดี ปู่ส่วยเนาะ ครับ เพราะว่าเราเป็นคนส่วยอะนะ ก็เลยใส่เราปู่ส่วย ผู้ใดเขียนเลขหยังไว้เนี่ย โอ้ ตาดีเด้อ ส่วย โอ้ย อันนั้นเขียนตั้งแต่ ส่วยนี่ 981 นี่เขาว่าจะไดครับ ส่วย ภาษาส่วย โอ้ย 981 ภาษาส่วย คนเขาโยมที่ เลข 9 ภาษาส่วย เขาว่าหยัง ภาษาส่วย 981 นั่นล่ะ บ่แม่น ตะแก มันเป็นภาษาเขาอีกเด้ โอ้ย โอ้ยเป็ด ตะแก ตะกวาล มวย เออ ต้องถามเอาที่ เอาที่ส่วย คนส่วยเราอยู่นี่ เออ ตะแกตะกวาลมวย ตะแกตะกวาลมวย ตะแกตะโกนมวย เลข 981 เดี๋ยวผมขอบอกนี่เด้อ ว่า ตะแกะตะโกนมวย 981 เอานะครับ ได้แล้วบ่ ขอบคุณพระอาจารย์หลายๆ ครับผมครับ ขอบคุณครับ นมัสการครับผม ให้มันๆ เด้อ ขอให้ปังๆ เด้องวดวันที่ 16 นี่ครับ